ว่าลืมปิดเพลงว่ะ ขอบคุณน้องเบลเน่อ โรงพยาบาลดอยหล่อเนี่ย ซ้ำเตอเปิ้นก็ตักบาตรทุกหน้าเดือนนะ เดือนนี้เปิ้นจะตักบาตรหื้อเตื้อนึ่ง เปิ้นก็วนเวียนเอาตุ๊เจ้าตี้อื่นพ่องนะ หลาย หลายในอำเภอเนี่ยนะ ไปบิณฑบาต แล้วก็เปิ้นนิมนต์ตุ๊ลุงไปหื้อก๋ำลังใจ๋คนไข้ ตุ๊ลุงก็ไป ซ้ำเตอก็เอาบาตรไป แต่เปิ้น เฮานี่บ่ใค่เอาแหละ เอาบาตรไปตวยตุ๊ลุง คนไข้เปิ้นเอายื่นสตางค์ใบซาวหื้อนะ เอา เฮาก็ โอ้ อยู่ดีมีสุขเน่อ โอ้ หน้าเป๋งต๋าเป๋งแต๊ หน้าเป๋งต๋าเป๋ง แล้วก็เปิ้นยื่นใบซาวใส่บาตร โอ้ เฮาก็บ่ใค่เอาแหละเนาะ อินดูเปิ้น อันนี้ก็วันตี้ 28 เน่อ เปิ้นจะมีตอดผ้าป่าตี้โรงพยาบาลดอยหล่อนะ นางนลินทิพย์ คุณโยมนลินทิพย์ ธรรมฤกษ์ฤทธิ์ อันนี้เปิ้นเป๋นผู้อำนวยการโรงพยาบาลดอยหล่อเน่อ อันนี้ก็ตุ๊ลุงก็จะประกาศแถม ผู้ก็ประกาศแถมนะ ก็บ่าเจ๊านี่ลืมบ่านี้ อ่านนี่ปิ้นถาบ่านี้ คนตี้ปิ้นง่อยก้าเอี้ยนะ ตี๋นขอมือขอ บ่ได้อ่านรายละเอียดเปิ้นเอี้ยนะ ตุ๊ลุงมันอู้ มันปุน้ำลายไปก็ไปตางหน้าติ๊กๆ อะ ลืมปิดเพลงก็มีอะ เหตุใดเกิดมาชาตินี้ถึงมีแขนพิกลพิการ หงิกงอ หงิกง่อย เอ้ยว่ะ เปิ้นว่านะ เป๋นคนตี้บ่สมประกอบ เอ้ยเนาะ แข้งขางอ มือขอ ตี๋นงอ มืองอ นี่ ในภาพเปิ้นก็มีดู ผลจากจาติแล้วเนี่ยนะ เกยบุบเกยตี๋ ทำลายป้อแม่ผู้บังเกิดเกล้าอะ นี่ แต่ปางก่อน หากผู้ใดเกยประพฤติตน เป๋นลูกทรพี ใจ๋โฉดโหดเหี้ยม เมื่อบ่ปอใจ๋ กาว่าป้อแม่เปิ้นว่าหยังผิดอกผิดใจ๋ก็นะ ลำมวยไทยเขาใส่ ตุ๊บตี๋ป้อแม่ทำลายผู้บังเกิดเกล้า นี่ เป๋นป้อก็ดี เป๋นแม่ก็ดีของตั๋วเก่านะ ไปบุบไปตี๋เปิ้นน้ำต๋าตก เปิ้นเจ็บ หรือว่าไปอัน หรือไม่ก็ไปขวางปาเปิ้น โอ้ เป๋หยังขวางไปหมดนะ ถูกโหถูกเก่าเปิ้นก้าเนี่ย ผลักไสน่ะ ยู้เปิ้นกุนเซสะลำ พลั้งพาตาวไปก็มี หรือว่าทำลายทารุณในลักษณะใดๆ ก็ต๋ามนะ หื้อท่านได้รับความเจ็บปวด ช้ำและก็ช้ำใจ๋ว่ะ เนี่ย ในชาตินี้ เนี่ย ฟังจาตินี้เน่อ บุคคลผู้นั้นจึงเกิดมาเนี่ยเป๋นคนพิกลพิการว่ะ ตี๋นหงิกมืองอ กล่าวคือเป๋นผู้ตี้ถือกำเนิดเกิดมาเป๋นคนง่อยเป๋ว่ะ ง่อยเปลี้ยนี่นะ ต้องพบกับความลำบากไปตลอด บ่อาจดูแลจ้วยเหลือตั๋วเองได้ เพราะว่าเป๋นง่อยว่ะนี่ และก็มือและแขนหงิกงอ ปากเบี้ยว อู้บ่ถอบ อู้บ่ชัดอะ นะ ตี้แย่ไปกว่านั้นก็คืออาจจะสูญเสียขา แล้วก็เพราะพิการไปทั้งหมดทั้งสองข้างอีกด้วย ให้ดู อันนี้ก็เป๋นแหมเรื่องนึ่งเนาะ ศรัทธาเนาะ อันนี้ความกตัญญู ฉะนั้นก็ป้อแม่ของเฮาเนี่ย ปิดรมารดาเนี่ย อย่าไปลืมเด้อ คุณป้อคุณแม่ เปิ้นก็บอกว่า พระครึงจะไปอู้ลำไปตั๋ว มันกัดอก เอาหื้อได้อีกก่อนเนาะ ต่อไปเฮามาเล่านิทานกั๋นดีกว่าเนาะ เล่านิทานแววของลูก นี่ มันเป๋นจาใด ขอบคุณอาจารย์ชัยทองขันจากหนองผ้าขาว เปิ้นส่งมาตุ๊ลุง เกยเล่าละนะ มันเป๋นจาใด อันนี้ก็เป๋นเรื่องของปี้น้องจาวจีนปู้นนะ เปิ้นว่ามีจาวจีนคนนึ่ง โอ้ มีลูกหลาย 10 คนตวยกั๋นว่ะนะ จายคนนี้นะ มีลูกดกมี 10 คนตวยกั๋น เป๋นจายตึงหมด เป๋นชายล้วนๆ ว่ะนะ ปอโตขึ้นใหญ่หน้ากาบ้านมาแล้ว ปอก็กึ๊ดว่า เอ๊ะ จะมอบมรดกกิจก๋านเนี่ย จะหื้อมอบหื้อใผดี ลูกตึงหมดเนี่ย จะหื้อใผดูแลดี ใผจะมีความฉลาดปราดเปรื่องพ่อง ใผจะซื่อสัตย์ ใผจะซื่อสัตย์ต่อเฮาพ่องนี่นะ แต่จะหื้อแก่ใผ จึงจะเป๋นก๋านบ่ลำเอง นี่ และปอเปิ้นก็มีวิธีด้วย ลูกตึง 10 คนเนี่ย ควรจะมีผู้ตี้ว่า มีผู้มีคุณธรรมอยู่สักคนน่ะ เห็นนะ ตี้จะเจื้อถือได้นะ แต่ก็ฮักษา จะได้ฮักษามรดกตกทอดไว้ เห็นนะเนาะ ป ปอก็เลยจะทดสอบ จึงฮ้องลูกๆ กั๋นมา 10 คนเนี่ยฮ้องกั๋นมา แล้วก็แจกเมล็ดถั่วฝักยาวเนี่ย ถั่วฝักยาวนี่ก็ตี้เฮาเอากับน้ำพริกเนี่ยหลวง อันตี้เฮาเอาโข่มถั่วก็ลำเนาะ พวกเจ้านี่เอาถั่วนี่ไปแบ่งกั๋นไป ไปปลูกนะ ใผปลูกงามตี้สุดเนี่ย ใผจะปลูกงามเหลือกว่ากั๋นอี้นะ ปอเปิ้นก็หื้อไว้อี้ เอาเม็ดถั่วนี่ไป เอาไว้โข่นะ เนี่ย เอาไว้เลี้ยงตุ๊นี่ ส่วนลูกตังหลายเนี่ยนะ แต่ก่อนตี้จะหื้อนั้น ปอก็แอบเอาอันเม็ดถั่วหมู่นั้นนะ เอาไปโลกน้ำ มันไปออกจั่งใดเนาะ เอาเมล็ดถั่วนะ เอาน้ำฮ้อนไปโลกหมด ปรากฏว่าลูกตึงเก้าคนนั้นนะ ปลูกถั่วมานี่ ถั่วฝักยาวนี่งามว่ะนะ งามเหมือนกั๋นหมด ถั่วฝักยาว อันยาวเป๋นศอก เป๋นศอกปู้น แต่อันลูกคนเก๊าก็งาม ลูกคนก๋างก็งาม ลูกคนนั้นก็งาม งามเหมือนกั๋นหมด ปอก็ชมเชยว่า โอ้ ลูกของเฮานี่มีวิริยะอุตสาหะ อี้โด ชมเชยนะ วิริยะอุตสาหะ ลูกแต่ละคนนี่เอาตั๋วรอดได้ มันคือหมาแต่มันวอกจอดแอ่วเนี่ยเนาะ มันเอาตั๋วรอดได้เฮ้ย เฮาก็ว่าเฮาลักแล้วนะ มันจะลักหรือเฮากั๋นแน่เนาะ ส่วนว่าลูกคนสุดท้อง น้องคนสุดท้ายนี่ เข้ามาหาปอแล้วก็ฮ้องไห้บอกหื้อปอว่า ปอครับ ปอครับ ผมจ๋นปัญญาแต๊ๆ ปอเหย ผมเนี่ยนะ สู้พวกปี้ๆ เขาบ่ได้เลย เมล็ดถั่วตี้อี่ปอหื้อนั่นนะ ผมเอาไปเพาะไปปลูก ดูแลมันอย่างดี มันก็บ่ขึ้นบ่งอกหื้อเลย โอ้ ผมบ่มีวิธีใดอื่นใดแล้วเน่อ บอกหื้อปอต๋ามความจริงเน่อ ปอเน่อ โถนี่นะ ของผมนี่มันบ่ออกบ่งอกเงยเลย นี่ และลูกคนนี่แหละเนี่ย ตี้ปอเปิ้นว่า โอ้ ก้องว่าลูกเปิ้นมาสารภาพอันนั้น เปิ้นตบขาคน ตบขาตั๋วเก่าบะ เอาว่าใค่หัวคะ คะว่าปอมันนะ ด้วยความภูมิอกภูมิใจ๋ วันนี้แหละ เออ ปอเอ้ย ตี้ปอประทับใจ๋กว่าลูกคนอื่นๆ ทุกๆ คนเนี่ย ปอประทับใจ๋ตรงนี้แหละ ตรงตี้มันมีความซื่อตรง บ่คดบ่โกง แล้วก็มันบ่มีเล่ห์เหลี่ยม มันอู้ตรงไปตรงมา อู้จริงบ่คดคองอในกระดูก มันก็จะงอกงามขึ้นได้อย่างใด ลูกเหย อี่ปอเอาน้ำฮ้อนโลกมันหมดแล้ว เอ้ยนะ แต่เจ้าเก้าคนนั้นก็มีเล่ห์เพทุบายว่ะ มันมีเล่ห์เพทุบาย แล้วมันเป๋นคนตี้ว่ามันฉลาดอะ ฉลาดแกมโกงเนาะ มันก็ไปซื้อเอาโถตี้อันปอแม่มันหื้อนะ มันไปซื้อโถตังนอกมาปลูกดู มันก็งามกั๋น มันก็ออกกั๋นเนาะ แต่ว่า แต่ก็ดีฮู้จักวิธีเอาตั๋วรอด นี่ ปอเปิ้นยังชมอยู่นะ แต่ก็ยังดีฮู้จักเอาตั๋วรอดอยู่ แต่คนสุดท้ายนี่มันซื่อตรงดี มันบ่คด มันบ่โกง มันปอตี้จะ อี่ปอก็จะมอบนะ ทรัพย์สมบัติกิจก๋านก๋านหยังต่างๆ นะ หื้อลูกคนเนี้ยเน่อ เอาไปบริหารจัดก๋านต่อไป อี้ดู เออ อันนี้เปิ้นบอกว่า ไม้กดเอามาแป๋งขอ เออ อย่างเจ้านี่กะ เหล็กงอเอามาแป๋งเคียว คนกดอย่างเดียว ใจ๊ประโยชน์หยังก็บ่ได้ นี่ ฉะนั้นนอกจากความซื่อสัตย์ ต้องมีความกตัญญูตวย เพราะว่าความกตัญญูหมายถึงฮู้คุณฮู้บุญของป้อของแม่ และก็สิ่งตี้มีคุณแก่คน สิ่งตี้มีคุณแก่ตน อันเป๋นเหตุหื้อได้ทะนุถนอมเทิดทูนเน่อ จะไปกึ๊ดทำลายกั๋นนะ อันนี้เป๋นแววของลูก จบลงไปศรัทธา โอ้ ตั๋วหนังสือมันใค่น้อยไปหน่อย ตุ๊ลุงก็อ่านจ๊าไปหน่อย เป๋นกุ๊กกุ๊มะมะสุมาเนี่ยลงเน่อ จบลงไปศรัทธาญาติโยมตังหลาย อันนี้เป๋นก๋านตี้ว่าเปิ้นทดสอบลูก ลูกเต้าเหล่าหลานเหลนเปิ้นเนี่ย ลูกใผหลานมันเนี่ย ศรัทธาญาติโยม เปิ้นว่ามีความกตัญญูก่ออี้นะ มีความกตัญญูหรือว่าบ่มี ก็บ่ายเก่าเขาหมู่นั้นนี่ก็ดี มันก็เอาตั๋วรอด แต่ว่าน้องหล้านี่มันซื่อตรง ป้อเปิ้นก็เลยมอบกิจก๋านหื้อหมดนี่นะ เอา เวลายังเหลือหลายอยู่ ตุ๊ลุงจะเอานี่มาว่าต๋ามกำนึ่งก่อนนะ ของอาจ๋ารย์นิพนธ์คนโคราช อันนี้เปิ้นเอามาหื้อตุ๊ลุงปิ๊นเล่ม ปิ๊นหนังสือนะ เข้าท่าเฮ้ย วันนี้จะพูดถึงเรื่องเรือนสามน้ำสี่ เรือนสามน้ำสี่นี่ปิ๊นจะใด พ่องนะ หลวงนะ ลองฟังบ่เน่อ หลวงโอนเขาได้ฮู้หมดดอกนะ เฮือนสามนี่ก็เฮือนสามหลังนะกะตุ๊นะ เฮือนสามหลัง อี่แม่มีเฮือนสามหลังอะ เล้าไก่ต๋ามหลังนึ่ง น้ำสี่ก็น้ำมีสี่ขั้ว เฮือนสามน้ำสี่นี่ก็หมายความว่าได้แก่ นึ่ง อันนี้นึ่งนะ เฮือนตี้เฮาอยู่อาศัยนะโยมนะ เฮือนตี้เฮาอยู่ เฮานอน เฮือนนอนหยังตึงมื้อตึงวันเนี่ยกะ เป๋นเฮือนนอนเฮานะ เฮือนเฮาอยู่อาศัย บ้านคือวิมานของเรานะ แล้วก็สอง เฮือนโคไฟ เฮือนไฟนี่ก็คือว่าหม้อข้าวเตาไฟ บ่าลุกอุบอาบหมู่นั้นน่ะนะ เป๋นถ้วยโถโอชาม อันนี้เป๋นว่าเฮือนเหมือนกั๋นน่ะ เป๋นเฮือนไฟ เฮือนน้อย เฮือนไฟ เฮือนน้อยตี้เฮาจะทำหุงหาอาหารเนี่ย ก่อนนี่ซะนะ เฮือนไฟนี่นะ มันเป๋นเฮือนยกปื้นดุมก่อนนะนะ เปิ้นจะมีไม้แปกสี่อัน เปิ้นจะเอามาแป๋งเป๋นสี่เหลี่ยมอะ แล้วเปิ้นจะเอาดินมาใส่นะ แล้วเปิ้นจะแป๋งก่อนเสาอะ โด ตุ๊ลุงยังมีอยู่นะ ก่อนสมัยอยู่ตูบหางเฟิง เป๋นเตาไฟมีหั้นเนาะ แล้วก็ตำบุญเปิ้นก็เอาอันสานแต๊ะไอ้นี่เอาไว้ย่างก้ามหยังก้าเนี่ย มันเปลวไฟมันขึ้นตำบุญโด แล้วก็มีก่อนเสา สามก่อนเสาเนี่ย ก่อนนี่มันเฮือนไฟแล้ว บ่โตลกลุงลัง ตองมกห้าก้ามหยังก้า มันเฮฟึเฮฟึ ก่อนนั่นนะ ก่อนนี่เอาใบจะคูนะหลวงเนาะ ใบจะคูนะมามกห้านะได้ เดี๋ยวนี้จะคูนะแต่จิ๊บจื้อไปแล้วหลวง ฮะ จะคูตี้เอามกกิ๋นนั่นน่ะ เอาตุ่มกิ๋นนั่นน่ะ มันติดเขี้ยวนั่นนะ จะคูน่ะ ใบจะคูน่ะ เอาสักสามใบนะ เอามามกห้า แล้วเอาเขา เฮ้ย จะคูไทยมาได้เหมาะนะ ใบมาจักกำวะนี่ จะคูไทยอะ เอา เฮือนไฟเนาะ ศรัทธาเนาะ สอง เฮือนครัวไฟ เนี่ยมันจะมีหั้นหมดน่ะ บางคนนี่ไปป่าเหี่ยวนี่โก๋ผี โก๋ป่าจ๊า โก๋เซิงตะกอน ก่อนนั้นตุ๊เจ้าเปิ้นเตศน์น่ะ ก็ไปกั๋วหยัง ก็ป่าเหี่ยวเฮือนอี่แม่ก็มีนะ เหีย มีตี้ไหนก็เตาไฟหั้นน่ะ ไอ้หนู อันนั้นเนาะ เป๋นป่าเหี่ยวอี่แม่นะ ลองกึ๊ดผ่อก้า กบกี่ตั๋ว เขียดกี่ตั๋ว ควายกี่ตั๋ว ลงหั้นหมด ไอ้ ทุกชีวิตทุกวิญญาณ ไอ้เนาะ อันนั้นน่ะก้า เป๋นนั้นเตาเผา แต๊ก่าเนาะ สามเนาะ ศรัทธาเนาะ สามนี่เรือนร่าง นี่เรือนร่าง ร่างก๋ายของเฮานี่นะ ร่างก๋ายของเฮานี่นอกจากว่ามันจะเป๋นตี๋นเป๋นโต เป๋นรูปธรรมแล้วนะ ใผตี้มีร่างก๋ายสมบูรณ์แข็งแรงเนี่ยหลวงนะ ฮักษาก๋ายดีๆ เนาะ ธาตุขันธ์เฮานะ หลวง กั๋นมันเฒ่าแล้วนะ ไปเมือไหนนะหลวงเนาะ อยู่กับบ้านกับจ้องอะเนาะ นะ อาน้อยก้านี่ อยู่บ้านอยู่จ้องมันภูมิต้านทานมันหน่อย เดี๋ยวนี้เปิ้น โอ้ หนตางก็โล่ง เปิ้นไปไหนกั๋น ปู๊นน่ะ หลวง เดือนมีนาปู๊นน่ะ มันจะวายนะ แมงนี่มันจะสอบฮ้อน มันจะไปเดือนมีนาปู๊นเนาะ ก็ลืมประกาศไปเนาะ ก็เดี๋ยวก่อนเนาะ ปี้หนานเปิ้นฝากมาประกาศนะ เดี๋ยว ปี้หนานเปิ้นฝากประกาศมาว่าจะใดก็ ลืมไป วันตี้ตุ๊ลุงก็ประกาศนะ เปิ้นน่ะยกเลิกมาแล้วนะ ก๋านประกาศข่าวสารงานบุญนะ วัดหนองป่าครั่ง เลื่อนก๋านงานพระราชทานเพลิงเนาะ โดยไม่มีกำหนด เนื่องจากสถานการณ์โรคระบาดเนาะ อันนี้ปี้หนานเปิ้นฝากมา กู้เตื้อตุ๊ลุงประกาศหื้อเปิ้นยะ วัดหนองป่าครั่ง เลื่อนงานพระราชทานเพลิง โดยไม่มีกำหนด เนื่องจากสถานการณ์โรคระบาดเนาะ ก็เลื่อนกั๋นหมดอะเนาะ ศรัทธา ยกเลิกกั๋นหมดอะ เรือนสามน้ำสี่ยังบ่จบเตื้อนะ ศรัทธา เรือนล่าง เรือนล่างของเฮาเนี่ย ผ่อก้อยดีๆ เนาะ ผ่อก้อยเยียวยามันดีๆ ศรัทธา กิ๋นของตี้มีวิตามินก้าเนี่ย แล้วก็ออกก๋ำลังต๋ามวาระโอกาส อย่างตุ๊ลุงนี่ก็เตียวลุงดอยขึ้นดอยมาเอี้ย เอามานองโป่งไว้พ่องนี่นะ แล้วก็เอาน้ำสี่ไปเลยเนาะ น้ำสี่นี่ก็ได้แก่เจ้าเรือนสามนะ เฮือนสาม เดี๋ยวนี้น้ำสี่ นึ่ง น้ำดื่มน้ำใจ๊เนี่ย มีบริบูรณ์ครบไม่พร่อง คือหมายความว่ามี เนี่ย มีอันเตือนเนี่ย ใค่หน้าใค่ต๋า โอ้ ผาน้อยเขา มันมากิ๋นน้ำตู้เย็นนี่ ในตี้ตุ๊ลุงเนี่ย ตี้สถานีนะ เฮาก็ลืมผ่อไป ตกเนี่ย อันหลวงพ่อเปิ้นลุกในมาหมุนเอาเปิ้น น้ำเย็นมีก่อตุ๊ลุง ไปขายผ่อนู่น มีสักหม้อเขาหนา ใค่หน้าใค่ต๋า เณรก็เอามากิ๋น มันเขาเยียะก๋านเนาะ แล้วหมอใส่ก่ะ โอ้ เนี่ย น้ำใจ๊เนี่ยนะ ศรัทธาญาติโยม สำคัญเน่อ แต่ก่อนนี่เฮาหาบน้ำโลดเนาะ หลวง น้ำบ่อก้าเนี่ย น้ำบ่อแล้วเฮาตักน้ำ ไม้กานคอเหล็กอี้นี่ละอ่อนบ่ฮู้แล้ว เดี๋ยวนี้นะ น้ำโป่งเบอร์ 15 16 ก่อนนี่ปุ้นลากเตย ลากเตยป้าน่ะ มันหนักอย่า ตุ๊ลุงเปียน้อยนี่ได้ลาก ตักน้ำบันโหลนึ่งเข้าเป่าไฟหมดอะ ศรัทธา ก่อนนะ ปี้สาวเฮาก็แต่งงานกั๋นไป ก็เฮาก็ใหญ่มาก็แตนกั๋นไปอันนี้เนาะ แปดคนกั๋นนะดู แล้วก็เฮือน น้ำดื่มน้ำใจ๊ แล้วก็ข้อสอง น้ำมือ นี่ น้ำมือเนี่ยเป๋นจะหื้อ เปิ้นว่าขยันหมั่นมือน่ะ หมั่นเป๋นทำก๋านทำงาน ทำหุงหาอาหารว่ะ เนี่ย น้ำมือนี่นะ คือหมายความว่าคักมือ คักหมั่นมือนะ ว่าหมั่นล้างถ้วยล้างจ๊อน ทำหุงหาอาหาร ทำลำสำหรับกับข้าวเองอะเนาะ มันเป๋นก๋านแม่ญิงเนาะ อ้าว แล้วก็สาม น้ำคำ น้ำคำเรียกว่าอู้จ๋าไพเราะอ่อนหวานว่ะ แน่ นี่นะ ก๋านอู้ก๋านจ๋านะ อู้จ๋าไพเราะอ่อนหวาน ปิยวาจา อู้ม่วนจ๋าหวานใส่กั๋น แล้วเอาน้ำสุดท้ายคือน้ำใจ๋ โอ้โห น้ำใจ๋เนี่ยนะ ซื่อสัตย์ ซื่อสัตย์ รักเดียวใจ๋เดียว แล้วก็โอบอ้อมอารีต่อญาติมิตร นี่ อันนี้นะ เนี่ย เรือนสามน้ำสี่ เป๋นตี้มาตี้ไปนะหลวงเน่อ เฮามีก่อเรือนสามเนี่ย แล้วก็น้ำสี่นี่ก็มีครบกั๋นหมดอะเนาะ ครบกั๋นหมดอะ เฮือนสามก็ได้แก่ นึ่ง เฮือนตี้อยู่อาศัย สอง เฮือนครัวไฟ สาม เฮือนร่างก๋าย อันนี้สามเนาะ แล้วก็น้ำสี่ก็ได้แก่ นึ่ง น้ำดื่มน้ำใจ๊ สอง น้ำมือ สาม น้ำคำ สี่ น้ำใจ๋ นี่ สี่อย่างเนี่ย ก็ขอหื้อมีประจ๋ำจิตประจ๋ำใจ๋ของเฮาต้านตังหลายตวยเนาะ อันนี้เป๋นของดีจากอาจ๋ารย์นิพนธ์ แล้วก็น้ำใจ๋แถมกำนึ่ง อ่ะ น้ำใจ๋ผู้บริหาร นี่ น้ำใจ๋ผู้บริหารมีหยังพ่องศรัทธา นะ เปิ้นว่า นึ่ง บริวารมาก เพราะน้ำใจ๋มี นี่ คนเฮาเนี่ยมีบริวารนัก เพราะน้ำใจ๋เฮามีโด ฮักพวกพ้อง ฮักพวกพ้อง ฮักเปิ้นฮักฝูงเนี่ย ปะโธ่ ก็เรียกว่าเวลามีก๋านมีงานคนเต๋มบ้านเต๋มจอง เพราะว่าเฮามีน้ำใจ๋หื้อเขานะ มีน้ำจิตน้ำใจ๋หื้อเขา เลี้ยงดูปูปาดเขาเป๋นอย่างดี บ่ว่าจะเป๋นเจ้านายเจ้า เป๋นป้อเลี้ยงแม่เลี้ยงก็ต๋ามนะ ลูกน้องป๋องไปได้กิ๋นได้ว่าตวยเอ้ยนะ โอบอ้อมอารี ก็เป๋นน้ำใจ๋ เป๋นบริวารนัก บริวารนักเนาะ นะ บ่าเดี่ยวนี้นี่ โอ้ อินดูเน่อ ศรัทธาญาติโยมตังหลาย เพราะว่าโรคระบาดนี่นะ เปิ้นอันใดก็ตกหมด อินดูตี้เปิ้นจะปลดคนงานเนี่ย ศรัทธาเอ้ย โฮงงานต่างๆ เนาะ เปิ้นจะปลดคนงาน บางทีเนี่ยเปิ้นว่า เปิ้นกู้เตื้อนะ หื้อเขาวัน 400 เนี่ย เฮาจะเอาเขาออกเนี่ย เขาก็ขอ เนี่ย เขาก็ขอ ก็เลยเอาลดเกิ่งนึ่ง 200 สูเอา เอา เนี่ย ก็อยู่ด้วยกั๋นไป ศรัทธาเนาะ ช่วงนี้ก็คันเปิ้นออกไปแล้ว เปิ้นจะไปเซาะหากิ๋นหยังเนาะ อยู่ตี้หั้นน่ะ ได้เกิ่งนึ่งยังดีอยู่ เนี่ย มีน้ำจิตน้ำใจ๋หื้อกั๋นและกั๋นเน่อหลวงเน่อ เพราะว่าน้ำจิตน้ำใจ๋เนี่ยมันแป้หมดอะ ซ้ำเติมมีน้ำใจ๋หื้อกั๋นนี่ เขาก็ว่ากั๋นเนี่ย น้ำใจ๋ขี้นี่อย่างน้ำห้าบ่า น้ำห้านะ โอ้ ปอแป๋งน้ำจิตน้ำใจ๋หื้อกั๋น สอง หลวงเน่อ สอง บริวารหนี เพราะน้ำใจ๋ลด นี่ มันมีน้ำใจ๋หื้อกั๋นโด มันก็บริวารหนีอะนะ สาม บริวารหมด เพราะน้ำใจ๋แห้ง ปะโธ่ กั๋นมีน้ำจิตน้ำใจ๋หื้อกั๋นนี่นะ ใผก็บ่อยู่กับเฮา เฮามีเมตต๋าหื้อเขานะ ศรัทธา เฮาต้องมีเมตตาเน่อ หลวงเน่อ ลูกหลานมาแอ่วหาก็ เปิ้นเอาสตางค์ปันพ่องก้า เปิ้นว่าหื้อก่อ วันนั้นป้าต๋อนนั้นน่ะ เปิ้นเอามาออกข่าวอะ เปิ้นว่า ต๋ามกู้ปี๋นี่ได้อยู่ 3,000 4,000 เนี่ย ปี๋นี้ได้ 150 ปี๋นี้ได้ 150 เองวะ อันนี้เป๋น จะได้เอามาเล็บเล่งผ่อกั๋นเน่อ หลวงเน่อ อันนี้นะ เป๋นกำ วันนั้นได้ยินครูบาเจ้าเปิ้นว่าเนาะ ครูบาเจ้าเสาคำนะ เปิ้นว่ายอกุลตังหลาย ก่อนตี้จะเจริญพระพุทธมนต์ โยงขันห้าโกฏฐาก นะโมสามจบ พุทธัง ธัมมัง สังฆัง แล้วก็ขึ้นยอกุลโลง เจริญพระพุทธมนต์สืบชะตา ต๋ามลำดับบทสวดต่อไป เอ๊ะนะ โอ้ อันนี้นี่ของอาจ๋ารย์ท่านพระมหาธีรพันธ์ ธีรกิตติเน่อ วันนั้นตุ๊ลุงไปจ้วยงานเปิ้นนะ เปิ้นสืบชะตาหลวง โอ้ กุลมีหลายนะ ศรัทธาเนาะ กุลแต่ละอย่างเนี่ยนะ ค่อยๆ เอามาเล็บหื้อใหม่เนาะ อันนี้นะ ค่อยเอาวันต่อไป โอ้ ดีแต๊ๆ ของดี นิทานก็เล่าไปแล้ว พูกนี้ตุ๊ลุงก็จะเซาะธรรมของตุ๊อุ้ยมาเตสน์เนาะ ธรรมตุ๊อุ้ยมาเตสน์เตสนา แล้วก็จะมาเล่าสักเล็กสักน้อย เกี่ยวกับว่า เกร็ดธรรมหยังต่างๆ ตี้เปิ้นเสนอมา อันใดดีก็จะว่าไป ศรัทธา พูกนี้แน่นอนน่ะเน่อ พูกนี้บ่ผิดดอก ฟังเพลงกั๋นแต่ตี 1 กึ่งไปเลยนะ เจ้าก็ลุกมาต๋ามเวลานั่นแหละ แต่ว่าเน็ตตุ๊ลุงมันอ่อนนะ ศรัทธานะ เน็ตตุ๊ลุงมันอ่อน ว่าเป๋นธรรมดา โอ้ เป๋นว่าเปิ้นถ้าฟังกั๋นน่ะ โทรกั๋นมาโละโละโละเฮ้ย ก็บ่เป๋นหยังเนาะ พูกนี้บ่ผิดแน่นอน แล้วเมื่อคืนเปิ้นก็ วันนี้วันพัดเนาะ วันพัดนี่ก็ฟังหลวงป้อพระครูนิวิฐศีลสังวร หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้านะ วัดห้างต่ำ บึดเปิ้นเมื่อคืนเปิ้นก็จะมาเข้ารายก๋านนี่กั๋นเนาะ วันศุกร์ก็หลวงป้อใหญ่จากฝางเน่อ นะ เมื่อคืนนะ หลวงป้อพระครูสุจิตตานุรักษ์เปิ้นก็จะมาสวดมนต์ เอาน้ำมนต์แถม สวดมนต์เกมน้ำมนต์ไว้เน่อโลงเน่อ วันนั้นพระอาจ๋ารย์เอาหลักเปิ้นก็สวดนะ โธ่ ตั้งแต่โพชฌังโคไปนะ เต๋มใจ๋ขนาดกับสวดคนเดียวในหมอกเปิ้นเวนตานนี่นะ ได้สืบโหราจาตาหมดอะ พร้อมหมดอะ อันนี้ก็ทุกวันอังคารเน่อ เมื่อคืนนะ หลวงเขาก็เกมน้ำไว้เน่อ เกมน้ำ น้ำ เอากิ๋นก็ได้ เอาอาบก็ได้โลงนะ ไม่เชื่ออย่าลบหลู่นะ ก็เอาสายด้ายนั้นก็มัดติดเสาวิทยุหั้นก็เอามาพนมมือไหว้ เอามามัดใส่อัน ใส่โขดหื้อหน่อยเนี่ยนะ ไหว้ไปตางวิทยุอันนั้นเน่อโลงเน่อ เหมือนกับตุ๊เจ้าเปิ้นมานั่งอยู่หัวค่อมหอยนะ อันเนี้ยแล้วแต่ความเจื้อนะ ก็เจื้อบ่เจื้อก็อี่แม่เขาก็เวลามันได้ยินก็ปวดโธ่ ฮ้อนอกตกใจ๋อันนี้ ตุ๊ลุงมันสบายอะ เนี่ย นะ ก็มันใจ๋ก็คือว่าเน็ตมันอ่อนเนาะ เอาละ อู้ไปอู้มาตุ๊ลุงจะเปลี่ยนบรรยากาศกั๋นเน่อโลงเน่อ แดดก็สาดส่องเข้ามาในสถานีแล้ว โอ้ วันนี้แดดดีสดใสโยงๆ ตะวัน ตุ๊ลุงจะเปิดสายก่อน ใผบ่เต้าบ่แตนก็พูกก็โทรมาดำเน่อ พูกก็เป๋นวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ตุ๊ลุงก็จะเอาเซาะธรรมตุ๊อุ้ยมาเตสน์แถม อ้าว 089 955 6506 ใผตี้โทรบ่ติดเจ้าต๋อนบ่าย ต๋อนชั่วโมงตี้สองนี่สายจะห่างหน่อยเน่อ เพราะว่าของป้อดมเปิ้นตัดไปแล้วเนาะ อ้าว สายแรก เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง อ๋อ โยมพิสมัยเนาะ เจ้า เจ้านี่เป๋นเทปเน่อ ฮะ อะหยังก็ เจ้านี่เป๋นเทป เจ้าเป๋นเทป แต่เจ้าบ่ได้ฟังหยัง ชัดเจนดีเนาะ เจ้า ไปแล้วเนี่ย ดอนตัน เจ้า แล้วก็มาฟังช่วงตี้สองนี่ ช่วงแรกตะกี้บ่ได้ฟัง เป๋นหยัง เป๋นหยัง ต้านฟังต๋อนใดก็ได้ เป๋นหยังแหละ เพราะว่ามันหนาวอะ มันหนาวเนาะ มันร่างกายเฮาบ่ค่อยสมบูรณ์เหมือนก่อน เฮาต้องดูแลตั๋วเก่าให้ดี แม่นน่ะ แม่นน่ะ เอารอดไว้ก่อนนะ เออ เจ้า ต้องใส่หมวกตลอดเวลาตุ๊ลุง ก็เหมือนกั๋นกับตุ๊ลุงก็ เลือดน้อย เลือดจ๋าง ดี ถ้าว่าอันนั้นมันเจ็บหัว อ๋อ เจ็บหัวขนาดนักเลยอะ เหมือนเฮา เหมือนคนมาบีบเลยอะ ก็เลยต้องใส่หมวกตลอด สร้างความอบอุ่นกับร่างกายก่ะ เจ้า แม่นแล้วเจ้า ไปอาบน้ำมาก็ใส่เหมือนเดิม เดี๋ยวนี้มีสองใบสามใบอะหมวกเจ้า มาใหม่หมดนะ ใผอยากได้ก็บอกมาก็แล้วกั๋น มีสองสามกล่องแล้วเดี๋ยวนี้ โอ้ เจ้า ปอดีก่ะ เจ้า มาใหม่หมดละ อ้าว ขอบคุณ เจ้า โยม นมัสการเจ้า เจริญปอน โยมพิสมัย สุริโยดรนะ ดอนตันเน่อ เจริญปอน กราบนมัสการต้านตี้เปิดเทปอยู่เจ้า โอ้ ไหว้สา ไหว้สาหลวงพ่อ โทษ โทษ เออ นะครับ ผมเป๋นนะ ขัดข้องนิดหน่อย แต่ก็ฟังอร่อยดี ถ้าเรือนสามนี่ดีละ น้ำสี่นี่ก็ดีอยู่นะ ถ้าน้ำสี่ห้านี่ โอ้ ลุงเขาได้ก่อ ลุงบ่มี ลุงบ่มี ตี้อื่นตี้ไก๋บ่ฮู้อะ มันเป๋นน้ำตี้ว่าทะเลเรียบขี้เลยว่ะ อ๋อ เออ น้ำเค็มอะ น้ำใจ๋ บ่ใจ้น้ำเค็มหมดอะ ขนาดทะเลยังเรียบขี้วะนะ โอ้ ใจ๋ยังน้ำมหาสมุทรนั้นเป๋นได้มันเค็มอะตุ๊ลุง เออ เต๊อะ แต่คนเฮาถ้าอย่างตี้ตุ๊ป้อเปิ้นส่งทุกท่านทุกอันนั้น อาจ๋ารย์นิพนธ์ส่งไว้เนาะ เออ แม่นอะ ตุ๊ลุงก็ต่อยอดได้ ก็ถามไปป้อก็อู้ได้อันได้ความหมายตี๋ตื้นขึ้นมาแถมเนาะ เออ อ่ะก่ะ หลวงพ่อเสริมก่ะ หลายเตื้อเลย อ่าฮะ หลวงพ่อก็เสริมมาก่ะ เออ ก็ เออ ก็น่านั้น น้ำเค็ม ถ้าเฮาฟังก็ฟังหลายเตื้อนะ แต่ละคนก็อธิบายไม่เหมือนกั๋นเนาะ เพราะกำอธิบายของตุ๊เจ้าตุ๊นายตี้เปิ้นเทศน์ คือศรัทธาฟังต่างคนต่างไป แนวใผแนวมันเนาะ เออ สไตล์ใผมัน ดีคติธรรมของหลวงพ่อนิพนธ์เนี่ย โอ้ เด็ด เด็ดอยู่ทุกอย่างทุกอัน ตุ๊ลุงก็ดันเข้าใส่หน่อย ผมก็มาเติมให้หน่อย เออ ถ้าน้ำตี้ห้านี่บ่ไหวเลยเนาะ น้ำหยังอะ น้ำทะเล น้ำทะเลเรียบขี้ ใจ๋มันขี้ ใจ๋มันเค็ม อ๋อ แต่ก่ะ แต่ ซึ่ง เออ มันเผื่อแผ่ไป อันซึ่งได้หันนั่นเนอะ อันแดงๆ นั่นนะ นี่ต๋ำเขินนั่นนะ ตาลิโยเนาะ เออ ตาลิโย ตาลิโย ถ้าตาลิโยหัว เออ เออ โอ้ 3 วันแล้วบ่ขึ้นวัดนะ ถ้าเห็นหนาว เออ น่ะ วันนี้ก็บ่ขึ้น แต่ว่าก็บ่ขึ้นมา ก็เตื้อขึ้นมา เออ เนาะ เพราะว่า วันซืนก็บ่ขึ้น อากาศ อากาศหนาวก่ะเนาะ โอ้ เย็นแต๊ๆ แต่เจ๊านี่ผมจะเลาะออกกุฏิมาหมอกตี 3 ปลายนะ หนาวมันฮู้แบบแปรงฟันนั่งนัก คือแบบแล้วปิ๊กเข้ามานอนเอาอะ เออ วิทยุตุ๊ลุงยองฟังเนาะ เออ เป๋นเทป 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 ฟังไปเนาะ เออ ดีก่ะ ความจริง วันพูกนี่ก็ของเฮ้ย จะไปมีอุปสรรคนะ เออ พูกนี่ถ้ามีอุปสรรคหยังละเนาะ เออ มันก็น่าอย่างนั้น ฟังเพลง คนก็อาจจะใจ๋ถึง แล้วก็จะท่าฟังน่ะ นั่นน่ะ สายนี่หูมันจะฮ้อนเอาแต่เจ๊าเนาะ โอ้ มันโทรมาติ๊กๆ อะ ดี โอ้ มาติ๊กๆ อะ ดีวะ เอาดีก่า ดีวะเนาะ สาธุ สาธุ ไหว้สา อ้าว ขอบคุณหลวงพ่อครับ สาธุ หลวงพ่อมานิตถาวโร เจริญปอน เจ้า เออ ตังใดจ๊ะ อันนี้ม่วนดีเนาะ อันเดียวเนาะ แม่อยู่ไหน แม่อยู่ละอ่อนเนี่ยจ้ะ อ๋อ แม่ศรีพันธ์น่ะ เจ้า โอ้ แม่ศรีพันธ์ บางทีวันเนี่ยจะโทรบ่ตันน่ะ เออ โทรบ่ว่าง บ่ว่างเนี่ยน่ะ เออ มันสายมันขี่กั๋นไหม เดี๋ยวนี้ก็ว่างแล้วก็ติดละ เดี๋ยวนี้ติดแล้วเนาะ เออ ติดแล้ว เออ ม่วนดีจ้ะ โอ้ย ตึงเศร้าตึงเพลินน่ะ ม่วนดี แต่พองหลิ้นพองไปอะเนาะ ลองเนาะ เจ้า เจ้า ฟังแล้วก็คิดไปนะกะ นั่นกะ ลองอ่อนนี่ตำบลสันผีเสื้อนะแม่เนาะ เจ้า สันผีเสื้อเจ้า อ๋อ แต่กะ ตำบลสันเตา สันผีเสื้อ อำเภอเมือง อ๋อ ไปไหนก็บ่ได้ เดี๋ยวนี้อยู่ในห้องนั่นแหละ เออ อยู่หั้นน่ะแม่ อันเขาก็เอาวิทยุเป๋นกู้กั๋นเนาะ เจ้า เอาอยู่คนเดียว วิทยุเป๋นกู้เนี่ยกะ มีวิทยุเนี่ย เออ เออ น่ากะ น่ากะ ฟังตึงค่ำคืน หนาวก็หนาว หนาว เออ หนาวอย่างนั้นก็แม่ แม่นเนาะ มาห่มผ้าใส่หมวกเหมือนคุณพี่สมัยนั่นแหละ น้ำก็บ่ต้องอาบกะ เอาหยังลูบๆ เอากะเนาะ วันนี้ซ้ำมันนั่นวะ เจ็บคอว่ะ เหมือนกับเฮาตกหมอนน่ะ อ๋อ คอเงิงกะ อันมันเหาะ หมอนคบคอกะ เนี่ย หมอนคบคอ คือมันอย่างใดอ่ะ หมอนสุขภาพก็มีนะ มันยังเป๋นอยู่เนี่ย มันอันนี้ หนาวก็หนาวเนี่ยนะ เปิ้นก็แม่ก็คบหมอนกำกะ อย่างตุ๊ลุง เจอมันคบเฮา เฮาคบมัน อย่างแคปก็มันก็ได้ เจอซื้อมาก็มาขี้คบอะ เออ คนเฒ่าบอกว่าเนี่ย เฮาคบมันก่อนอะ ครบแคบ อยู่ๆ มันก็เจ็บขึ้นมานะซื่อนั่นแหละ อ๋อ ตุ๊ลุง ตุ๊ลุงว่าหั้นว่า โอ้ ขอบคุณแม่ศรีพันธ์หลายๆ นะ ฟังติ๊กๆ เจ็บก็เจ็บเลยนะ เออ ดีกะ เจ็บ มันเจ็บขึ้นมาเลยอะ แล้วก็อยู่บ้านคนเดียว ลูกก็ไปเยียะก๋านหมด โอ้ บุตรเขาก็มากั๋นเนาะ ยินดีแม่ อดเอาเนาะ อดเอาเนาะ เออ อดเอากะ อดเอากะ ใหญ่แล้ว ของธรรมชาติ ใหญ่แล้ว สาธุ อ้าว ขอบคุณแม่ศรีพันธ์เน้อ ลองอ้อ ขอบคุณเจ้า สาธุ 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 แม่ศรีพันธ์เปิ้นอยู่ล่องอ้อ สันผีซื่อปู้นเน้อ อำเภอเมืองเจียงใหม่ เจริญปอน ไหว้สาครับ ตุ๊ลุง อ๋อ ยอง ลุงทอนเนาะ ลุงทอนหนองซิว ลุงทอนเน้อ ลุงทอนฟังเจ้าละกะ ชัดเจนดีอ๋อ โอ้ ฟัง ก็หามาเปิดฟังเดี๋ยวเนี้ย เออ ดีกะ ดอยซิว ครับ ลุงบ่จิบอะ ชัดเจนดีเนาะ เออ อ๋อ วันนี้ขอเพลงสักหน้อยเน้อ เอาเพลงอัน อย่าพ่อลูกอ่อนนะ ให้มึงขิงเน้อ เอาแล้วนะครับ เอาเลย วัดเอ๋ย วัดโบสถ์ ปลูกข้าวโพดสาลี ยามเมื่อผัวทุกข์ยาก เมียก็ดีจากเมือหน้านี้ โอ้ ข้าวโพดสาลี ว่าอยู่ทางนี้กังโลยลาง เอาละครับ เป๋นอย่างนี้ครับ ตุ๊ลุงเอ้ย เออ มีหยังถามนะตุ๊ลุงเนอะ เออ นั่นน่ะ อัน สาธุ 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 เออ ลุงทอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่ลิ ตุ๊ลุงเจ้า เจ้า แม่ลิ ฟังอยู่นะเจ้า อ๋อ แม่ลิห้วยโทก โอ้ โอ้ อย่างอาจ๋ารย์ว่ากั๋นเนาะ ฮะ เล่ามาอู้นี่แม่เข้าใจ๋ดีนะ จ๋าฟังมั่วเป๊ะ เออ แม่นน่ะ กับลูกกับหลานนี่นะ เออ นั่นกะความกตัญญูเนาะ นี่เป๋นได้นะเจ้า ก็มันเป๋นธรรมดา มันปอแม่เนาะ เป๋นพระเจ้าขินเฮา เนาะ สเตอร์ก็ปอแม่เนี่ยนะ ได้ส่งสการต้านขาบลูกก่อน ไอ้ลุงทอนเนี่ยเนาะ ลุงทอนนี่ก็ ลูกเปิ้นก็ไปก่อนน่ะนะ ลุงทอนนี่อารมณ์ดีเนาะ ลุงทอนนี่นะ อันสเตอร์ก็ลูกได้ส่งสการปอแม่ เอ้ย มันแน่เนาะ เจ้า เป๋นธรรมดา เจ้า ขอบคุณแม่ลิเน่อ ลุงทอนนี่แม่นี่จ้า สุดใจ๋กับละอองนี่นะ โอ้โห มันน่ะนะ มันอยู่พายุมันน่ะนะ เนาะ เออ ฟังบอกเรื่องเนี่ยก็บอกใค่ฟังกลาง โอ้ นั่นเนาะ มันจะได้ก็โต๊ะโลมไหนก็พระเดชพองพระคุณพองอ่ะ เดี๋ยวนี้ถ้าช่วงโควิดนี่จะไปเอาหาตุ๊ลุงนะ ปล่อยมันหาย ก่อน ช่วงโควิดจะบอกไปบ่ได้จะบอกเลยเนี่ย เป๋นหยัง ปล่อยมันหายก่อนเนาะ เจ้า เดี๋ยวนี้ เจ้า เอาตุ๊ลุงไปเอาหาก่อน เอาเสียงไปก่อน เจ้า ฟังอยู่นะเจ้า ขอบคุณแม่ลีเน่อ เจ้า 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 สาธุ ไหว้สานะเจ้า เอา เข้ามาแถม โห เวลาตุ๊ลุงหลายนะ 089-955-6506 ตางเมืองฝาง แม่อายชัยปราการโทรมา แม่แจ่มด้วยนะ เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ชัยปราการเนาะ หนองบัว หนองบัว อ้าว ลืมเหมือนกั๋นเนี่ย แม่ศรีทอน เจ้า สี่เตื้อแล้วเน่อ หลุดนะ แม่ศรีทอน หนองบัวเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังเจ๊าแล้วเนาะ เจ้า ดีกะ โอ้ สายแน่นดีเน่อ ชัยปราการ เออ แต่คืนนี้เอาเทปเข้าใส่กะ เออ เอาเทปเข้าใส่ มีแม่คนนึ่งมา โอ้ย แม่ดีใจ๋วันนี้นะ ไอ้หนู กูเตื้อโทรบ่ติดสักเตื้อ วันนี้เนี่ยโทรติด เออ อู้มึนๆ เนอะ ไอ้หนู ตลกดีนะเนาะ เออ ก็ว่าเหมือนมันแล้วใจ๋เปิ้นน่ะ เออ ก็แต๊นะจ๊ะ คือเปิ้นแล้วใจ๋เปิ้นน่ะ โชคดีแต๊ๆ ก็เปิ้นบ่ได้ฟังเนี่ย บ่ได้ยินน่ะ เปิ้นก็บ่แล้วใจ๋อะ แต่ลุงโทรบ่ติด เปิ้นก็ยังบ่ม่วนนะ แม่นน่ะ ใค่ติดแล้วก็ดีใจ๋ ได้อู้แล้วก็ดีใจ๋ อย่างเดียวกั๋นหมดอะ จะไปละความเป๋นอะ ถ้ามามัน กดเรื่อยๆ อะ ติ๊กมาเรื่อยๆ เจ้า ได้ยินกั๋นเน่อ ขอบคุณเน่อ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แม่จันครับบ่นอ แม่เดือนเพ็ญก็ว่าน่ะ ได้ยินกั๋นก่อ เจริญปอน แม่โอนเขา ไหว้สาเจ้า โอ้ โทษนะ หมุนเราขวัญกั๋นน่ะ เด็กหญิงอ้วน โอ้ ได้จักเตื้อไอ้นะ ฟังแล้วมาขึ้นดุงๆ มาเนาะ โอ้ เดี๋ยวนี้ฟังคืนได้โอน ลง ลงโอน วางเพลงอะ อ๋อ ย้ายจากดีๆ มาแล้ว มาไปแล้ว อ๋อ ดีแล้ว ดีแล้ว จ้ะ ลงโอนนี่ดีกะ คืนฟังได้ซ้ำอะ บึดก็ฟังแถม ลงโอน จ้ะ ก็ฟังแถมนะ ผู้ไปเจ้าแถม เนาะ ผู้เจ้าแถม ผู้เจ้าฟังแถม แล้วมาผู้แม่แรงนี่เป๋นของเน้นหลักอีก ผู้ร่วมรายก๋านเฮากะ เน้นหลัก พระอาจารย์เอาหลักก็จะมานะ มาบุญเพียงกะ ผู้ร่วมรายก๋าน ฟังหัวนี่ สาธุเด้อ ขอบคุณหลวงโอนหลายๆ เด้อ โอ้ เจ้า หนาวนะ เดี๋ยวยังแควนหันแสงแดดแล้วหลวง เนาะ หันแสงแดดแล้ว เจริญปอน แม่สาเจ้า ตุ๊ลุง แม่สายทองอะ แม่แก้วลุนเจ้า โอ้ แม่แก้วลุนอยู่ไหนนี่ อยู่สุขีเจริญ อำเภอเวียงป่าเป้าเจ้า ใจ้กั๋นเนาะ แม่แก้วลุน เปิ้นมาลุนมาก่อน แม่แก้วลุน อยู่สุขีเนาะ แม่ฟังเจ้าแล้วกะ เจ้า ฟังตั้งแต่ 3 โมงมาแล้วเจ้า อ๋อ ดีกะ ชัดเจนเนาะ ฮะ ชัดเจนดีเจ้า โชคดีเน้อ บุญฮักษาแม่แก้วลุนเน้อ บุญก็ฟังแถมเน้อ เจ้า ฟังไปเรื่อยๆ วันใด ได้ฟังตุ๊ลุงนะ โอ้ หงอบอกหงอบใจ๋เน้อตุ๊ลุงเจ้า เจ้านี่ปิ้นเทปไปอะนะ เจ้านี่ เจ้า อินเทอร์เน็ตตุ๊ลุงมันอ่อน เจ้า พวกนี้ ฟังตุ๊ลุงกับอัน พระครู พระอาวเน้นหลักเนาะ โอ้ย มีความสุขเน้อเจ้า มันพูกมาแล้ว พระอาวหลักอะมาแล้ว เจ้า ต้องได้โคตรได้เกียรติเจ้า ม่วนนะ ฟังนะ โอ้ย เปิ้นตลกกั๋นนะเจ้า เปิ้นหื้อความรู้โดย เศรษฐีขายเฮือนน่ะ ฟังแล้วมันขึ้นแล้ว มันขึ้นว่าน่ะ เศรษฐีรุ่นขายเฮือนน่ะ ไปเล่นกับอบายมุขนะกะ จ้ะ มันเป๋นคติธรรมนะ เนี่ย คบหมู่แห้งเป๋นแห้ง คบหมู่ก๋าเป๋นก๋าน่ะ หลวงเอ้ย เศรษฐีรุ่นบ่ขายเฮือนนี่ เปิ้นจ้างเล่นละคร เอา ขอบคุณ ฮะ นะกะ เนาะ เจ้า อันฟังกั๋นตุ๊ลุงเนาะ อันมีได้หื้อใค่หัวตวย อายุยืนตวย ตุ๊ลุงนี่มีสาระประโยชน์จะนาดเนี้ยเท่าไหร่แล้ว แต่ตุ๊ลุงจะเสริมไปตังหื้อเปิ้นใค่หัวเอกอะ ต่ออายุเนาะ ต๋ามสไตล์ตุ๊ลุง เจ้า คำฟองเปิ้นก็ว่ามันสอบ เปิ้นก็อันนั้น สไตล์ตุ๊ลุงมาเยี่ยม มันหื้อก็บ่ดีอะเนาะ ตุ๊ลุงได้อวดธรรมะแจ่นสูงก็บ่ใจ้จางนี่เนาะ เฮาก็ว่าบวชยามเฒ่านี่ เฮาก็ได้เอี้ย เป๋นแบบลูกทุ่ง ลูกทุ่ง เจ้า ดีแล้ว เจ้าได้ฟังน้ำธรรมของตุ๊ลุงนี่ก็ดีใจ๋เจ้า มีความสุขเลยเจ้าเน้อ โอ้ ขอบคุณหลายๆ เน้อ แม่แก้วลุนเน้อ เจ้า ของตุ๊ลุงอยู่ดีมีสุขนะเจ้าเน้อ โอ้ สาธุ ขอบคุณเน้อ แล้วก็ขอหื้ออันปอนนี่ ขอ ฮะ เอา เจริญปอน ส่งเอิ้นไปตังแม่แก้วลุน ป้ออ้ายเขาปู้นตวยเน้อ หีบทองนะ ตังสันโป่งกับแม่ริม โอ้ เข้ามาใหม่ เข้ามาใหม่เน้อ มันต้า มันต้า ตุ๊ลุงใจ๋เย็น มันหลุดไปคนเดียวมันนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่จันเรือนใส มาแล้ว มาแล้ว ฟังหูจอฟักได้ยินอยู่ เจ้าพาดพิงไปได้ยินอยู่กะ แม่จันเรือนใส เจ้าฟังเดียนป้อดม นั่นน่ะ เจ้านั่นตุ๊ลุง เปิ้นก็โทร หูจอฟัก พวกนี้เอาสดละ เจ้านี่มันนั่น เฮาก็ถ้าฟังแล้วมันนั่น เน็ตเฮามันอ่อนนะเนาะ น้ำลายบูดเลย พวกนี้มันบูดอะ พวกนี้แน่นอนอะ ลุกมาฟังเพลงได้เลยพวกอะ ฟังไอ้หม่องก็ดีละ เอาเทปมาออกมาฟังอยู่ นั่นแหละ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เด้อ สาธุ ไหว้สาเจ้า แม่จันเรือนใสเวงตาการเนอะ นี่นะ ขอบคุณแม่จันตี้โทรมา 089 955 6506 เจริญปอน ไหว้สาครับ เอ้า น้องเบลมาแล้ว ผู้สื่อข่าว มาครับ เป๋นหยังเขาโทรพ่อง ฝากไว้โทรกับม่วนดีเฮ้ย ตุ๊ลุง ดีอะ ดีอะ เพราะว่าต๋อนเจ๊าเขาก็โทรอู้กั๋นแล้วเนาะ เออ แม่นอะ เออ แต่ ตุ๊ลุงเปิดสายปุ๊บ โทรหาทันทีเลย น้องเบลว่าน่ะ กะเดี๋ยวถ้าผ่อเนอะ ตุ๊ลุงกะเดี๋ยว เดี๋ยวโละโละกะแต่นะกะ น้องแค่ผ่อเนอะ 104 นะ เดี๋ยวเปิ้นโทรหาละ บอกว่าบ่เจื้อเฮาอะ ตุ๊ลุงอะ เออ โต้ย แม่ดีใจ๋เนอะ วันนี้นะ ปุโต โทรตึงวัน บ่ติดสักวัน วันนี้มาติดเนี่ย โอ้โห เอาอู้มึนๆ เลยเนาะ อู้มึน ๆ ครับ โทรศัพท์เปิ้นบ่หวาดบ่ไหวเนาะ ตุ๊ลุง แต่เจ๊าเนาะ เออ เออ เปิ้นก็บ่ฮู้นะ ตุ๊ลุงฉลาด ครับ วันนี้หาว่าวันศุกร์เอ้ยดูเนาะ ใจ้นะ วันนี้วันพัดนะ เอ้ยดู ขอบคุณน้องเบลเนอะ ใจ๋เนอะ ใจ๋ใส่เข้านักๆ โอ้ สา ครับ ไหว้สา ไหว้สาครับ น้องเบล น้องเบล นักข่าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ติดละ ติดละ เออ ติดแล้ว แม่อยู่ไหนแม่ กว่าจะติดได้ โอ้ เออ โทรบ่ติดสักเตื้อ มีตามนั้น ติดแล้ว กำนี้ติดแน่นอนน่ะ กำนี้นี่ตั๋วจริงเสียงจริงละ เมื่อคืนเนี่ยเนาะ ขนาดเมื่อคืนเนี่ยก็มาตามเลยอะ เออ คืนนี่มันสายแน่นแรงยิ่งแควนหน่อยเนาะ เนี่ย นอนฟังอย่างเดียวอะค่ะ แต่หนู อยู่ไหนก่อแม่ อ๋อ อยู่บนป่าตาดหางดงนี่เจ้า ฮะ ป่าตาดหางดงเจ้า โอ้ ป่าตาดหางดงก็มีอะ เจ้า มีเจ้า ป่าตาด อ๋อ วัดลักขิวรารามเนี่ยเจ้า เออ ตรงนี้มีจื้อก่อ อ่ะ ป่าตาดนี่มันไปตางหนองตองนั่นนะ อ๋อ บ่ใจ้เจ้า มันอยู่หางดง เออ หางดง เออ นั่นก็หางดงอะเนาะ เจ้า หางดง สันผักหวานนะเจ้า โอ้ ไปตางสันผักหวาน ตำบลสันผักหวานนี่เนาะ เจ้า เจ้า ตำบลสันผักหวาน ตุ๊ลุงก็มึนๆ เนี่ย เดี๋ยวไปเมืองให้เต๋อ ก็ถ้าดำ บ่ค่อยปีเนาะ บ่ได้มาตางนี้เจ้า ก็ถ้าแต่เกยไปอยู่แต่เฮาบ่จ๋ำได้เนาะ ป่าตาดหางดง แม่จื้อหยังก่อแม่ ใส่ตุ๊ลุงเน่อ เออ อ่ะ แม่ก็อายุมั่นยืนยาวอยู่กับปู่กับตาไปนานๆ นะท่านแม่ ขอบคุณหลายๆ นะแม่เน่อ ปี๋ใหม่มาได้เนี่ย ปี๋ใหม่มาได้องค์ความจันทร์โฮมาตัน เจ้า มาจาก เออ เจ้า ยังไม่สายเกินไปเนาะ สาธุ เจ้า ก็ขอป้อนในสนองตอบแม่ตวยเน่อ แม่ป่าตาดนะ ก็เปิ้นบอกจื้อเฮา เปิ้นอยู่หางดงเน่อ ป่าตาดหางดง ขอบคุณแม่เน่อ เจริญปอน ครับ ไหว้สาเจ้า หลวงป้อดี เออ แม่บุญพิน อันนี้แน่นอนอะ รอพอ วันนี้หันแดดดีแล้วนะเจ้า เออ นั่นอะ แดดสาดส่องเข้ามาในห้องพุ่นน่ะ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ ดีละ ดีละ เจ้า สาธุ สาธุ ขอบคุณแม่บุญพิน อันนี้นี่เปิ้นเป๋นสะพานบุญเนี่ย แม่บุญพินนี่นะ เจริญ นมัสการเจ้า ยายพร มาแล้ว มาแล้ว ดักแซบ ได้ยินจ้ะ ฮะ เออ ก็ว่ามาแล้ว ได้ยินแล้วก่ะ ได้ยินแล้วก่ะ ยายพรน่ะ เออ เจ้าอะ ฮะ เจ้า เออ เนี่ย มันเจ้านี่เทพยะ มันเจ้านี่เทพ เจ้าเนี่ย นี่คำกลอนออกอยู่อะ เออ เออ ได้ยินเสียงตุ๊กเก่าอะ เออ นั่นไหนนี่ คำกลอน คำกลอนตุ๊กเก่าอะ แม่นอะ แม่นอะ เออ แต่กะ แต่กะ เจ้านี่ได้ยินเสียงยายพรอยู่ลอ เสียงตุ๊กเก่าอะ เสียงหวานอะ แต่ เออ ยายพรฟังเจ้าละกะ ผมฟังกันมาจะ 3 โมงแล้วนะ โอ้ ดีละ ดีละ พวกเจ้าก็มาอยู่เนาะ พวกแลง เจ้า ฮะ เจ้าก็มาตันบุญล่ะ ไอ้ที่ เออ พอก็ได้ พอเช้าเหรอ สายทุกคน ก็ได้กูทุกโอนไปว่ะ ก็บ่เป๋นหยัง มันสายมันขี่กั๋น กั๋นว่ามันบ่ว่างนี่นะ สายมันขี่ สายมันซ้อนกั๋นเน่อ ยายพรเน่อ เจ้า ยายพรแหมหยังแลงเนี่ย กิ๋นข้าวหลายๆ เน่อ มัม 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 กิ๋นหนักๆ แลงนี่ของกิ๋นนี่แหละ อย่าง ว่ากับวันศีลนี่ ว่าวันศีลนี่ไปขอคนนึ่งตี้อัน ป้าน้อยเขาเนาะ เออ ยายพรเนี่ยเนาะ เดี๋ยว ฮะ เดี๋ยว ลุง มีหยังอยู่วะ เดี๋ยว เออ เอา เข้าใจ๋ไว้ๆ น้อง เอา ข้าอยู่ เออ ใครรักใครชังช่างเถอะ ฮะ ใครเชิดใครชูช่างเขา นี่ ใครฆ่าใครบ่น บ่นเอา แต่ก็ ใครเรา ให้เราร่วมเย็นให้เป็นพอ โอ้ ตัวเชื่อมที่สุดในโลก ปุตตเน็ตได้กั๋นเน่อ ครบแล้วเนาะ ใครชอบใครซัง เอาละ วันก่อน วันก่อนนี่ดีนะเน่อ เจ้า ขอบคุณยายพรเน่อ แล้วผมเจ้ามีอยู่ มากะ มากะ ผู้ก็ซ้ำมากำแล้วกะ อินเทอร์เน็ตแข็งแล้วลอม เดี๋ยวว่าเจ้านี่มันอ่อนได้ เน่อ ฟังเพลงได้ลูกเจ้าเน่อ อยู่ในผ้าห่มมันน่ะ ฟังไว้หั้น ไว้เปิดดังหื้อ อ้าว ขอบคุณยายพร ผู้ก็โทรมา พระอาจารย์เอาหลักแถมเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ยายพร ตุ๊ลุง แม่พลอยอะ บอกยายพรตวยว่า คนเมืองฝางกึ๊ดเติงหา เจ้าฟังเสียงยายพรน่ะค่ะ อันนี้พี่น้องเมืองฝาง ถ้าฟังยายพรอยู่ แม่พลอย เลยโทร แม่พลอย เลยโทรมาแถมรอบ ได้กะ เจ้าฟังเสียงอัน ยายพรกึ๊ดเติงหาแม่ แม่พรนี่ เจ้า มีกำฮ้อนกำฮ้ายหยังไปแหละ เปิ้น เจ้า เน้น เปิ้นยิบหู เปิ้นยิบหูดีๆ ก็ยิบกำซาว กำซาวอะ เน็กนิ่น นิ่น นิ่นหู หูเปิ้นยาน เปิ้นคนมีบุญ ค่ะ เจริญปอน เจ้าว่าจักเองมันอยู่เนี่ย โอ้ ปานนั้นเจยอะ ครับ โอ้ ปานนั้นเจย สบายดีเนาะ สวัสดีปีใหม่ด้วยเนาะ Happy New Year สวัสดีเหมือนกันเนาะ น่ากะ น่ากะ เฮ้ย เฮ้ย ก๋านเซาะหาเบอร์โทรตุ๊ลุง แน่ ก็จดไว้ในใจ๋หั้นกา ปานนั้นก็ ฟังมาหลายวันแล้วนะ ดี เซาะหาเบอร์โทรของปั๊ก ไปถามน้องพรเมื่อเช้าเนี่ย โยมพรเอาหื้อกะ น้องพรเอาหื้อ เบอร์โทรน่ะมันหายไปเหียเนาะ แล้วก็มาปะกั๋นใหม่เหียเนาะ นั่นน่ะ นั่นน่ะ โอ้ อัน เชิญ ขอบคุณเน่อตี้โทรมานะ ครับ ต๋อนนั้นเจยนี่ เดี๋ยวนี้อายุเต้าใดอ่ะ 89 โอ้ เอามาเถิง 100 เน่อ เข้า 89 เข้าวัน 9 มกราเนี่ยกะ อยู่ 3 มกรา อยู่ตี้ไหนก่อนเดี๋ยวนะ อยู่บ้านหยังก่อน อนุสรณ์ครูบา แต่ลืมไป ลืมไป อนุสรณ์ อนุสรณ์ครูบา อนุสรณ์ครูบา ตี้ครูบา ป่าแพงเนี่ย เนาะ ป่าแพงเนี่ย นั่นจะห้วยแพงนะ ป่าแพงเนาะ มันป่าแพงก็งามเลยนะ ขอบคุณหลายๆ เน่อ ปานนั้นเน่อ ตี้โทรมานะ ครับ โอ้ วันหน้า สา วันหน้าก็ค่อยเอาหยังลูก เนาะ เก็บไว้ก่อน วันหน้าก่อนเนาะ เอาวันหน้าก่อนเนาะ เอาพูกก็ได้ พูกแลงก็ได้ พูกแลงก็ได้เน่อ วันแลงก็ได้เนาะ สาธุ สาธุ ได้ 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 ขอบคุณนะปานนั้นเน่อ เจ้า ได้ ได้แล้วเหรอ โอ้ ขอบคุณเน่อ วันนั้นก็ขอ สาธุ สาธุเน่อ ปานนั้นเน่อ ก็ขอ วันนั้นก็หันเฟซเนาะ หันเฟซ โอ้ อันตาไล ตามี วินยายองนี่เปิ้นอยู่สันก๋ำแปง โอ้ เปิ้นละสังขารไป ขอแสดงความเสียใจ๋กับลูกหลานเปิ้นด้วยเน่อ ก็กับตามีนี่เกยกั๋นจะดีนะตุ๊ลุงนะ กับป้อหลวงอานบแถมอะ จันทวังเนาะ เปิ้นอยู่ตุนผึ้งนะ แล้วก็อันตามีนี่เปิ้นมีน้องคือป้อหนานศรีวรรณ วินยายอง อยู่ห้วยอ้อปู้นนะ ณรงค์ วินยายองเนี่ย ปะโต จ่าหยองอะ เกยกั๋นกำแล้วน่ะ เสี่ยวเดียวกั๋น เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ อันนี้แม่สมพัฒน์อะ แม่แดงเนี่ย อ๋อ แม่อาเลีย ใจ้เจ้า ตางใดจ๊ะ ผิดไปหมด ยอดสันทรายนั่นแหละ เจ้า แม่สมพัฒน์ แม่สมพัฒน์ เจ้า ฟังอยู่เน่อ ถ่านมันหมดแล้วก้า ไปซื้อมาใส่ ซื้อถ่านใส่กะ ซื้อถ่านใส่กั๋นเน่อ แม่สมพัฒน์ เดี๋ยวฟังตุ๊ลุงมันม่วนนะ แม่ย้อยสันทราย พูกก็มาอยู่ พูกก็มา โอ้ วันนั้นตุ๊ลุงก็ก๋ายไปหั้นดู วัดสันทรายหลวงอะ ไปป่าเหมิดอะ วันนั้นอะ ไปตี้สี่แยกป่าเหมิด ไปหลวงอะ ไปเส้นปู้นเนาะ เส้นหินซานเนาะ อ๋อ โอเค ป่าเหมิด ไปตี้สันทรายป่าเหมิด ไปกับอาจ๋ารย์พระครู ไปทำบุญบ้าน บ้านเนี่ยก็บ้านของหลานเนี่ยก็ หลานนั่นน่ะ ไม่ เนี่ยก็ไพเนี่ยนะ วัดอะหยังอะเจ้า เปิ้นทำบุญบ้านเนาะ อ๋อ ทำบุญบ้านนี่จ้ะ ไพเนี่ยนะ เปิ้นทำอันเนี่ย จัดเต็นท์ในงานหยังต่างๆ เอกอะ ป่าเหมิดนี่เนาะ ป่าเหมิด